राजेन्द्रनामधेयस्य श्रीलतानामधेयस्य मूलगोत्राभ्यस्य श्रीरङ्गाश्रीनिवासनामधेयस्य गणपते समेतस्य अञ्जलीनामधेयस्य अभिनन्दकुलगोत्रोद्भवस्य डॉक्टर रमेशनामधेयस्य रम्यानामधेयस्य सत्कुटुम्बसर्वोपरि लक्ष्मीकान्तनामधेयस्य श्रीनामधेयस्य चन्द्रकुलगोत्रोद्भवस्य नागनागभूषणामधेयस्य रमादेवीनामधेयस्य सत्कुटुम्बसमेतस्य ऐदिकुलगोत्रोद्भवस्य सङ्गीतनामधेयस्य अर्चनानामधेयस्य चौगण्डगोत्रोद्भवस्य गोत्रोद्भवस्य नागलकृष्णनामधेयस्य सत्यानामधेयस्य सप्तगिरि पुण्यमार्षगोत्रोद्भवस्य गङ्गाधर नरेशनामधेयस्य कुमारनाम सत्कुटुम्बसमेतस्य उप కొత్తపల్లి శ్రీధర్ నామధేయస్య స్రవంతి నామధేయస్య భువనకుల గోత్రోద్భవస్య చింకోటి ఆంజనేయ నామ ధననీల గోత్రోద్భవస్య అంజేయస్య పుణ్యమాషు గోత్రోద్భవస్య జిమ్మం రమేష్ నామకుటుంబ సమేతస్య సత్కుటుంబ సమేతస్య కాశ్యప గోత్రోద్భవస్య చింతల భానుప్రసాద నామధేయస్య స్వప్నానామధేయస్య సత్కుటుంబ సమేతస్య వంశీయ గోత్రోద్భవస్య అనుభవస్య జిందం రమేష్ నామధేయస్య అన్నపూర్ణ నామధేయస్య రాహుల్ వివేక్ నామధేయస్య సత్కుటుంబ సమేతస్య. ఇంకా ఎవరైనా టికెట్ తీసుకున్న వాళ్ళు ఉంటే టికెట్ తీసుకోండి. తీసుకొని గోత్రనామాలు పేరు చెప్పుకోండి. సమేతస్య సత్యనాగదేవత ప్రీత్యర్థం సత్యనాగదేవత ఫలాభిషేక భోగం సుగోటి సుతేజోరసి అగ్నిర్వోద్యాగతత్పదపృథివ్యా అయం అపాగం రేతాగం జన్మంజలేశవ ఇదం విష్ణురూపమే ప్రేమాంగరాజే విరుద్రం ప్రయాణక్షిత్వాభువలోకే సదా ఉదాసర ప్రయాసనిశ్చయావృతः సోమో ధేనవం సోమో అరువంతం నాశనం సోమవీర్యంకర్మణ్యండయాదేవ్యదాదశిమం మే వనస్వదేవ వధ్యాత్మయాస్తా ఓం యమా సోమకం సదः యమస్సవానామజ్ఞేభ్యः కిరీటం జలం వస్త్రభూషాభిరామం విచిత్రాసనాసీనమింద ప్రవాస్యం గుణాసురా పుణ్యానుదేరికంఠం విజయకృతం సకాయం నమస్య తच्छంద్యోరా వృణీమహే గాతుం యజ్ఞాయ గాతుం యజ్ఞపతే దైవేం స్వస్తిరస్నः స్వస్తిర్మానుషేభ్యः ఓం జగాదు భేషజం శాంతి. ఓం మేదినే దేవి వసుంధరా స్వాద్య సుధా దేవి వాసకి బ్రహ్మ వక్షస పితॄణాం క్షోత్రం చక్షుర్మణः దేవి హిరణ్యగర్భిణి దేవి ప్రసోదరే సద్వచస్తామాన్ యజ్ఞిరే ఛందాంసి యజ్ఞిరే తస్మాత్ యజస్తస్మాజాయత తస్మాదశ్వాజాయత ఏకేచో యాత గాహో యజ్ఞిరే అహోరాత్రే పార్శ్వే నక్షత్రాణి రూపం అశ్వినవ్యాస్తం ఇష్టం మనుష్యాణాం మమ మనుష్యాణాం సర్వం మనుష్యాణాం. ఓం శాంతి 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 శాంతి. తాం చంద్రాం హిరణ్మయీం లక్ష్మీం జాతవేదో మమావహ తాం మావాజ్ఞాతవేదో లక్ష్మీకల్పగామిని యస్యాం హిరణ్యం ప్రబోధం నమః. ఓం పుణ్యాయ నమః. ఓం మహాకాలాయ నమః. ఓం మహాబలాయ నమః. ఓం ధీరంభాయ నమః. ఓం లంబజటాయ నమః. ఓం సుగ్రీవాయ నమః. ఓం మహోదరాయ నమః. ఓం మధోత్కటాయ నమః. ఓం మహావీరాయ నమః. ఓం మంత్రిణే నమః. ఓం మంగళస్వరూపాయ నమః. ఓం ప్రమదాయ నమః. ప్రాజ్ఞాయ నమః. ఓం విఘ్నకర్త్రే నమః. ఓం విఘ్నహంత్రే నమః. ఓం బలవత్కటాయ నమః. ఓం భవాత్మజాయ నమః. ఓం పురాణపురుషాయ నమః. ఓం పుష్టే నమః. ఓం పుష్పరోక్షిప్తవాయ నమః. ఓం అగ్రగణ్యాయ నమః. ఓం అగ్రపూజ్యాయ నమః. ఓం అగ్రగామినే నమః. ఓం మంత్రకృతే నమః. ఓం సర్వసిద్ధిప్రదాయ నమః. ఓం సర్వసిద్ధయ నమః. ఓం పంచహస్తాయ నమః. ఓం పాభ్యాయ నమః. ఓం కుంజరాసుర భంజనాయ నమః. ఓం ప్రమోదాయ నమః. ఓం కామినే నమః. ఓం కపిత్తమంత్రప్రియాయ నమః. ఓం బ్రహ్మచారిణే నమః. ఓం బ్రహ్మరూపిణే నమః. ఓం బ్రహ్మ విద్యాది గురువే నమః. ఓం కృష్ణవే నమః. ఓం విష్ణుప్రియాయ నమః. ఓం భక్తియుతాయ నమః. ఓం చిదమనుదాయ నమః.